హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ప్రత్యూష రాజ్కుమార్. నేను ప్రత్యూష రాజ్కుమార్. సో ఈరోజు అయితే నా వీడియోలో మీకు మంచి హెయిర్ కేర్ చూపించాలనుకుంటున్నాను. ఈ హెయిర్ కేర్ హోమ్ రెమెడీస్తో చేస్తున్నాను. సో ముందుగా వీడియోలోకి వెళ్ళే ముందు నా ఛానల్ని ఎవరైనా ఫస్ట్ టైం వ్యూ చేస్తూ ఉంటే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి సో దట్ నా నోటిఫికేషన్స్ మీ వరకు చేరేటట్టుగా ఉంటాయి. సో ఇప్పుడైతే వీడియోలోకి వెళ్ళిపోదాం. సో ఈరోజు హెయిర్ కేర్ వచ్చేసి హైబిస్కస్ హెయిర్ కేర్, అదే మందారం హెయిర్ కేర్. మీరు అనుకోవచ్చు చాలామంది చూపించే ఉంటారు ఇంకేం చెప్తుంది మందారం హెయిర్ కేర్ గురించి. సో నో అండి, డెఫినెట్గా నేను అగ్రీ చేస్తాను. చాలామంది చాలా వీడియోస్ చేస్తున్నారు, కానీ మనం ఒక్కటి అర్థం చేసుకోవాలి ఏంటి అని అంటే ఏది పడితే ఏది పడితే అది హెయిర్ ప్యాక్ మనం యూజ్ చేయకూడదు. సో మన హెయిర్ కండిషన్ ఏంటి అని తెలుసుకున్న తర్వాతనే యూజ్ చేయాలి. సపోజ్ స్కిన్ టైప్స్ అన్నప్పుడు డిఫరెంట్ స్కిన్ టైప్స్ ఉంటాయి. ఆయిలీ టైప్, కాంబినేషన్ టైప్, డ్రై టైప్. సో ఇలానే మన హెయిర్లో కూడా చాలా డిఫరెంట్ టైప్స్ ఉంటాయి. సో కొందరికి రఫ్ హెయిర్ ఉంటుంది, కొందరికి డ్యామేజ్డ్ అండ్ డ్రై హెయిర్ ఉంటుంది, కొందరికి థిక్ ఉన్నా కూడా అంత షైనీ సాఫ్ట్ హెయిర్ ఉండదు. సో కర్ల్ హెయిర్ ఇలా. సో ఈ వీడియోలో అయితే నేను 3 టైప్స్ ఆఫ్ హోమ్ రెమెడీస్ చెప్తాను, హెయిర్ కేర్ హోమ్ రెమెడీస్. సో ఇందులో అయితే డ్యామేజ్డ్ అండ్ డ్రై హెయిర్కి ఎలా వాడాలి, డాండ్రఫ్ ఉన్న వాళ్ళు ఎలా వాడాలి, అండ్ హెవీ హెయిర్ ఫాల్ ఉన్న వాళ్ళు ఎలా వాడాలి, హైబిస్కస్ ఫ్లవర్స్ని, లీవ్స్ని. సో ఇలాంటి నేను కొన్ని చెప్పాలనుకుంటున్నాను. ఫస్ట్ రెమెడీ వచ్చేసి నేను డ్రై అండ్ డ్యామేజ్ హెయిర్ వాళ్ళకి చెప్పాలనుకుంటున్నాను. ఇక్కడ ఈ డ్రై అండ్ డ్యామేజ్డ్ హెయిర్ వాళ్ళకి మంచి కండిషన్ అవసరము. సో ఈ హైబిస్కస్ ఫ్లవర్స్ మంచి కండిషనర్గా పనిచేస్తాయి. సో ఒక హ్యాండ్ఫుల్ ఆఫ్ మీరు కొన్ని హైబిస్కస్ ఫ్లవర్స్ని తీసుకొని అవి వాటర్లో మంచిగా కడిగి వాటర్లో వేసి ఒక 5 minutes కనుక మీరు మరిగించినట్టయితే, అంటే హీట్ చేసినట్టయితే ఒక మంచి కలర్తోని వాటర్ వస్తుంది అనమాట. ఆ వాటర్ని మీరు చల్లార్చుకొని ఒక ఎయిర్ టైట్ కంటైనర్లో వేసుకోండి. ఎయిర్ టైట్ కంటైనర్లో వేసి ఫ్రిడ్జ్లో స్టోర్ చేసుకోవచ్చు అనమాట. సో మీకు అవసరం ఉన్నప్పుడు కొంత తీసుకొని మీ హెయిర్కి సరిపడా తీసుకొని అందులో 1 to 2 tablespoons పెరుగు అండ్ 1 teaspoon హెయిర్ ఆయిల్, మీరు వాడే ఏ హెయిర్ ఆయిల్ అయినా సరే, లేదు కోకోనట్ ఆయిలే వాడతామంటే కోకోనట్ ఆయిల్ అయినా సరే మీరు 1 teaspoon కోకోనట్ ఆయిల్ యాడ్ చేసి అదొక స్ప్రే బాటిల్లోకి తీసుకొని మంచిగా ఇది మీరు హెడ్ బాత్కి వెళ్ళే ముందు స్ప్రే చేసుకోవాలి. సో ఇది స్ప్రే చేసుకొని ఒక 15 to 20 minutes మీ హెయిర్ని అలా టై చేసుకొని ఉంచండి. సో తర్వాత మీరు షాంపూ చేసినట్టయితే సూపర్ షైనీ అండ్ నరిషింగ్గా మీ జుట్టు వస్తుందండి. సో ఈ రెమెడీ నేను చేసి చూపిస్తాను, బికాస్ నాకు కూడా డ్రై అండ్ డ్యామేజ్ హెయిర్ ఉంది కనుక. నెక్స్ట్ హెయిర్ కేర్ రెమెడీ వచ్చేసి డాండ్రఫ్ హెయిర్ స్కాల్ప్ ఉన్న వాళ్ళకి. డాండ్రఫ్ స్కాల్ప్ అన్నది వచ్చే వింటర్ సీజన్లో చాలా ఎక్కువ ఉంటుంది చాలా మందిలో. దానివల్ల హెయిర్ లాస్, చాలా దురద, ఫేస్ పైన ముటిమలు, ఇలాంటి చాలా సమస్యలు ఉంటాయి అన్నమాట. సో ఇలాంటి వాటిని దూరం చేసుకోవడానికి మనం కొన్ని ఒక మంచి హెయిర్ ప్యాక్ యూజ్ చేయవచ్చు. ఆ హెయిర్ ప్యాక్ దేంతోనంటే కొన్ని మందారం ఆకులు, కొన్ని మందార పువ్వులు అండ్ వాటిని మంచిగా వాష్ చేసుకొని మెత్తగా మిక్సీ పట్టుకొని అందులో అప్లై చేసుకునే ముందు ఒక 1/2 cup పెరుగు అండ్ మీ హెయిర్కి సరిపడా పెరుగు వేసుకోవాలి. ఒక 1/2 cup, మీకు లాంగ్ హెయిర్ ఉన్నట్టయితే 1/2 cup పెరుగు ఈజీగా పడుతుంది. ఒక 1/2 cup పెరుగు అండ్ ఒక పెద్ద కలబంద గుజ్జు, పెద్ద స్టిక్ ఉంటుంది కదా, పెద్ద సైజులో ఒక 1/2 cup అనుకోండి, ఒక 1/2 cup కలబంద గుజ్జు అనమాట. ఇవి రెండు కలిపి మళ్ళీ ఇంకోసారి మిక్స్ చేసి అప్పుడు మీ హెయిర్కి ఒక 30 to 40 minutes ఉంచుకున్నట్టయితే సూపర్ రిజల్ట్స్ ఉంటాయి. సో ఇట్లా మీరు రెగ్యులర్గా ఒక 1 week ఒకసారైనా మీరు ఇది వాడినట్టయితే తొందరగానే మీ డాండ్రఫ్ బాధ అనేది తగ్గిపోతుంది. సో నా నెక్స్ట్ హెయిర్ కేర్ రెమెడీ వచ్చేసి హెయిర్ ఫాల్ ఉన్న వాళ్ళకండి. సో హెయిర్ ఫాల్ అనేది చాలా కామన్గా ఉంటుంది అందరిలోనూ ఇప్పుడున్న పొల్యూషన్కి అండ్ వాటర్ ప్రాబ్లమ్కి. సో అలాంటి వాళ్ళైతే ఇక్కడ కొన్ని మందార పూలతో పాటు ఒక పెద్ద సైజు ఉల్లిపాయ అండి, మీ హెయిర్ సైజుని బట్టి, మీ హెయిర్ కనుక చిన్నదైతే మీడియం సైజ్ వరకు యూజ్ చేసుకోవచ్చు. సో ఈ రోజుల్లో ఆనియన్ హెయిర్ ప్యాక్ అనేది, హెయిర్ మాస్క్ అనేది చాలా ట్రెండీగా నడుస్తున్నాయి. సో ఈ ఆనియన్ వచ్చేసి మన హెయిర్ ఫాల్ కంట్రోల్ చేస్తుంది. సో మీరు ఇందులో ఒక పెద్ద సైజు ఆనియన్ కనుక ఇంక్లూడ్ చేసుకొని కొంచెం కలబంద గుజ్జు అండ్ కొన్ని మెంతులు వేసుకొని మీ హెయిర్కి మెత్తగా పేస్ట్ చేసుకొని, ఈ మెంతుల్ని ఫస్టే నానబెట్టుకొని ఉంచాలండి. ఓవర్ నైట్ నానబెట్టుకొని ఉన్న మెంతుల్ని ఇందులో యాడ్ చేసుకోండి. సో ఇలా మీరు వారానికి ఒక్కసారైనా చేసినట్టయితే సో ఈజీగా హెయిర్ ఫాల్ కంట్రోల్ అనేది అవుతుంది. సో ఇప్పుడైతే నేను ఈ 3 హెయిర్ కేర్ హోమ్ రెమెడీస్లలో ముందుది వాడతానండి. ముందు కండిషనర్ ఏదైతే నేను రెగ్యులర్గా యూజ్ చేస్తున్నానో అది చూపిస్తాను మీకు ఎలా ప్రిపేర్ చేసుకోవాలమో. సో నాకైతే డ్రై అండ్ డ్యామేజ్డ్ హెయిర్ ఉంది కనుక నేను అది వాడి చూపిస్తున్నాను. సో ఎవరికైనా
మీలో కూడా డ్రై అండ్ డ్యామేజ్డ్ హెయిర్ ఉంటే ఇది తప్పకుండా వాడండి. సో నేనైతే ఈరోజే అప్లై చేసుకున్నాను. చూడొచ్చు కదా నా హెయిర్ ఎంత సాఫ్ట్ అండ్ సిల్కీగా ఉన్నదో. సో నేను తర్వాత పిక్స్ కూడా ఇంక్లూడ్ చేశాను, సో దట్ మీరు చూసేయండి. ఇప్పుడైతే నేను అది ఎలా ప్రిపేర్ చేసుకున్నానో, ఎలా అప్లై చేసుకున్నానో నేను ఇప్పుడు చూపిస్తాను, చూసేయండి ఆ వీడియో కూడా. సో ఇక్కడ నేను డ్రై అండ్ డ్యామేజ్డ్ హెయిర్ వాళ్ళ కోసం కండిషనర్ చూపిస్తున్నానండి. ముందుగా అయితే నేను 2 మందార పూలు తీసుకున్నాను, ఒక 2 టీ స్పూన్ల పెరుగు తీసుకున్నాను, 1 టీ స్పూన్ బ్రింగ్రాజ్ ఆయిల్ తీసుకున్నాను. నేనైతే బ్రింగ్రాజ్ ఆయిల్ యూజ్ చేస్తున్నాను కనుక బ్రింగ్రాజ్ ఆయిల్ తీసుకున్నాను, లేదంటే మీరు కోకోనట్ ఆయిల్ తీసుకోవచ్చు. ఇప్పుడైతే నేను ఒక టీ గ్లాస్ వాటర్ ఒక గిన్నెలో యాడ్ చేసుకొని హీట్ చేసుకుంటున్నాను. ఇప్పుడు ఫ్లవర్స్ని వాష్ చేసి మంచిగా పెటల్స్ అనే కాదు, హోల్ ఫ్లవర్ యాడ్ చేసుకోవాలి. హోల్ ఫ్లవర్ యాడ్ చేసుకుంటున్నాను కింద తొడిమె తీసేసి. మీకు ఒక 5 మినిట్స్లోనే ఈ కలర్ అనేది ఈజీగా తెలిసిపోతుంది. ఇలా వేసిన తర్వాత ఒకసారి అయితే కలిపేయండి పూర్తిగా ఫ్లవర్స్ని లోపల మునిగేటట్టు. ఇక్కడైతే నాకు 5 మినిట్స్ తర్వాత ఇలా మారాయి ఆ పెటల్స్ అన్నీ. సో మంచి కలర్ వచ్చేసింది అనమాట. సో ఇవి నేను చల్లారబెట్టుకొని ఒక గిన్నెలోకి తీసుకున్నాను తర్వాత. సో ఇక్కడ చూపిస్తున్నాను కదా 5 మినిట్స్ తర్వాత ఇలా అయిపోయినాయి. నేను ఇట్లా గిన్నెలోకి తీసుకున్నాను అనమాట. సో గిన్నెలోకి తీసుకొని ఇప్పుడు మీకు ఆ కండిషనర్ స్ప్రే ఎలా చేసుకోవాలని నేను చెప్తాను. సో ఇలాంటి ఒక స్ప్రే బాటిల్ తీసుకోండి. ఇప్పుడు ముందుగా నేను 1 టీ స్పూన్ బ్రింగ్రాజ్ ఆయిల్ తీసుకున్నాను కదా, అది యాడ్ చేస్తున్నాను అనమాట ఇందులోకి. ఇది ఎప్పుడు చేసుకోవాలంటే ఈ వాటర్ మీరు చేసి ఫ్రిడ్జ్లో కూడా పెట్టుకోవచ్చు, 1 మంత్ వరకు అవుతుంది. మీరు ఎప్పుడైతే యూస్ చేయాలనుకుంటున్నారో అప్పుడు ఈ పెరుగు ఆయిల్ కలుపుకోండి. ఒక 10 నిమిషాల ముందు కలుపుకొని బాగా షేక్ చేయండి. ఇప్పుడు ఇట్లా 2 టీ స్పూన్స్ పెరుగు తీసుకున్నాను, అది కూడా యాడ్ చేసుకుంటున్నాను ఇందులో. సో నెక్స్ట్ హైబిస్కస్ వాటర్, ఆ మందార పూల వాటర్ యాడ్ చేసుకుంటాను. సో ఇక్కడ మీకు ఎంత సరిపోవాలనుకుంటే అంతే యాడ్ చేసుకోండి, మిగిలిన మీరు నెక్స్ట్ సర్వ్కి ఉంచుకోవచ్చు అనమాట. చెప్తున్నాను కదా, ఇది ఒక గ్లాస్ జార్లో ఎయిర్ టైట్ కంటైనర్లో వేసి మీరు ఫ్రిడ్జ్లో పెట్టుకున్నట్టయితే ఈజీగా 1 మంత్ అవుతుంది. మీకు ఎప్పుడైనా ఎక్కువ మందార పూలు దొరికినాయి అని అంటే అట్లా చేసి పెట్టుకోండి, డెఫినెట్గా ఇది యూజ్ అవుతుంది అనమాట. ఒక 3-4 వీక్స్లోనే మీకు రిజల్ట్ అనేది ఈజీగా తెలుస్తుంది. సో ఇట్లా పెట్టుకునే ముందు మంచిగా షేక్ చేసుకోండి. చూసారు కదా ఎంత బ్యూటిఫుల్గా వచ్చాయో వాటర్. నేనైతే ఇది రెగ్యులర్గా యూజ్ చేస్తున్నానండి. నేను ఎప్పుడైతే హెడ్ బాత్ చేశానో ఒక 15 మినిట్స్ ముందు ఇది స్ప్రే చేసుకొని మంచిగా హెయిర్ టై చేసుకొని ఉంచుతున్నాను. ఇప్పుడు అది నేను స్టోర్ చేసుకుంటాను ఒక కంటైనర్లో, ఫ్రిడ్జ్లో పెట్టుకుంటాను. డెఫినెట్గా 1 మంత్ అవుతుందండి. మీరైతే ట్రై చేయండి ఒకసారి. సో ఇక్కడ నేను నెక్స్ట్ ఎట్లా అప్లై చేసేయాలో చూపిస్తున్నాను. ఇక్కడ నా హెయిర్కి అయితే నేను ఆల్రెడీ ఆయిల్ అప్లై చేసుకున్నాను, ఓవర్ నైట్ అప్లై చేసుకున్నాను, కానీ అది కొంచెమే అప్లై చేసుకున్నాను. సో ఇప్పుడు ఇట్లా హెయిర్ని మీరు 2 పార్ట్స్గా డివైడ్ చేసుకొని ఫస్ట్ స్కాల్ప్ నుంచి స్టార్ట్ చేయండి స్ప్రే చేసుకోవడం. సో ఇక్కడ నేను చూపిస్తున్న విధంగా స్కాల్ప్ మీద స్ప్రే చేసుకోండి. తర్వాత గ్రాడ్యువల్గా మీరు హెయిర్ పైన స్ప్రే చేసుకోవచ్చు. సో ఇక్కడ చూస్తున్నారు కదా, నేను స్కాల్ప్ పైన స్ప్రే చేసుకున్న తర్వాత మిగిలిందంతా హెయిర్ పైన స్ప్రే చేసుకుంటున్నాను. సో ఈ స్ప్రే అనేది గ్రే హెయిర్ ఉన్న వాళ్ళకు కూడా చాలా మంచిగా పనిచేస్తుంది. సో మీకు కనుక గ్రే హెయిర్ ఉంటే తప్పకుండా యూజ్ చేయండి, ఆయిల్నైనా ఈ హైబిస్కస్ వాటర్నైనా. సో ఇక్కడైతే నేను మొత్తం పూర్తిగా నా హెయిర్ పైన స్ప్రే చేసుకుంటున్నాను. ఇలా స్ప్రే చేసిన తర్వాత నేను టైట్గా ఒక 15 మినిట్స్ టైట్గా ముడుచుకొని ఉంచాను అనమాట నా హెయిర్ని. ఇక్కడ చూస్తున్నారు కదా, నేను ఒక 15 మినిట్స్ తర్వాత నేను షాంపూ చేసుకున్నాను. సో చూసారు కదా ఈ వీడియో, నా మీద నేను ప్రయోగించుకున్న తర్వాతనే నా రివ్యూస్ని బట్టి, నా రిజల్ట్స్ ఉన్నదాన్ని బట్టి నేను మీకు పోస్ట్ చేస్తున్నాను ఈ వీడియో. సో ఈ 3 హోమ్ రెమెడీస్ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండ్ తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.